โช เบิ่ง โช ว่าแล้วเพิ่นสิมาเก็บกินข้าว มันก็สิออกมาเนาะ โช ไปกินบ่อนว่านให้กินพุ้น โช ฝนยังทันได้มาซ้ำ ข้าวสิเบิดก่อนอีกแล้ว บัดนี้มาหว่านก่อน หม่องไก่ของหมู ไปกินบ่อนว่านให้กินพุ้น กุ๊ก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  กราบสบายดีพี่น้อง ตอนค่ำๆ เนาะ ยามเย็นเกือเป็ด เกือไก่ ก็เกือหมู นี่จะเป็นหมูลาดเนาะ มีตัวเดียว เหลือที่ขายจ่งไว้เฮ็ดแม่พันธุ์ เกือหมูก็แล้วแล้ว แดด ฮะ หันโลด หันโลด เอาน้ำไปกินก่อน กราบสบายดีพี่น้อง เข้าสู่ช่องบ่าวแขกเนาะ ตอนยามเย็น ยามค่ำ สิมาหันรถไถ มื้ออื่นสิให้น้องแคนไถนากับหมู่เพิ่น ส่วนข้อยเองสิไปขายเลขไถมื้ออื่นน่ะ ไถได้ส่ำใดก็เอาส่ำนั้น บ่ได้ว่า ตะกี้ว่าอยากจ้าง บ่มีไผมาจ้างไถรถไถน้อย เพราะว่านาไฮ่น้อย นาไฮ่ใหญ่น่ะ เฮ็ดแล้วเบิดแล้ว หว่านแล้วแล้ว ยังแต่นาไฮ่น้อยอยู่ท่งนี้ ปิดน้ำก่อน เบิ่ง เฮ็ดหยังกับกระซ้ำนะ กระซ้ำออกก่อน ดื้อ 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 อันนี้จะเป็นหมูขุนนะ 12 โต 2 เดือนแล้วนะ อันนี้เขาก็จับเขาออกแต่แม่เจ็ดโตนี่ แบบว่าบ่ได้อันนั้นเด้ บ่ได้ขังไก่กับเขามากินหัวอาหาร ให้มันใหญ่ไว กินนำหมูน้อย มันหันนำบ่ ถ้วยนี่ใส่น็อต เพราะว่าเฮาสิเปลี่ยนตีนยางออกเนาะ เฮาสิใส่ตีนเหล็ก สิลงไถนาหุดไว้ บัดอีกประมาณทิศหนึ่งหรือสองทิศ เฮาก็ไถ ไถกลับ แล้วเฮาก็จั่งสิหว่านเขาบัดนี้ หันแล้วละ ย่อได้ปะ พี่เอาไปตารางเฮือนพี่ ไปไว้อยู่หม่องอัน หม่องทางๆ มันก็ได้ พี่ทางๆ พี่ หม่องเม่นทางพี่ก็ได้ มันจั่งบ่แดดถืก ส่วนคิวกับแม่ไปส่งเป็ดส่งไก่ยังบ่มา ส่วนข่อยกับน้องแคนอยู่เฮือนก็สิเกือหมูแล้วก็ เกือหมูแล้วแหละ เกือเป็ดเกือไก่แล้วแหละ สิมาหันตีนรถไถไว้ มื้ออื่นสิไปหาอันขายหวย ย้านบ่ได้อยู่ ย้านแคนเฮ็ดผู้เดียวบ่ได้ ก็เลยให้แคน ฮะ เดี๋ยวน่ะมาแม่นอยู่ สีหยังสะนั่นน่ะ เอาหันมา ปิ้นมาเบิ่งดู เอาหินน่ะออกก่อนในบ่อมันน่ะ นี่ นี่ ในบ่อมันนี่ ขวดออก ข้างนี้แล้ว ใกล้สิแล้วเด้อ หันตีนไถ ยังน้อยหนึ่ง เอาแน่นๆ เดี๋ยวตีนมันหลุดออก โอ้ย ได้แล้ว นี่ เอาวงอันนี้ใส่ แล้วจั่งหาเอาน็อตมาหมุนใส่นี่ เพื่อกันบ่ให้มันซิง อ๋อ เข้าข้างในบ่ เออ แม่นตั๊ว แม่นแล้ววะ เชื่อได้อยู่บ่นี่ มันเถิงอยู่ มันต้องมีน็อต เอา ก็ต้องซื้อน็อตมา โทรให้แม่น่ะซื้อน็อตมาดู มันบ่ทันมาน่ะ มาละ น็อตจับวงอันกันซิงนี่วะนั่นนี่ น่าสิถ่ายรูปไปให้เราเบิ่ง โช เบิ่ง โช ขึ้นแม่ สิมาหาเลาะเก็บกินข้าวบ่อนข่อยหว่าน สิออกบ่ขนาดนั้น โช โช ปีนี้ผัดไก่หลาย แต่เก่าน่ะไก่บ่ได้หลาย ไก่หลายสนุกมันสิกินข้าวสิบ่ออก อุ้ย บัว เอาบัวกินกัน เอ้ย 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 หาขี้ตม บัว คือว่าเก็บแต่หลายมื้อแล้ว คือบ่อยากตึงหลาย เออ ตาตี้อยู่เด้อเนาะ มื้ออื่นบ่ได้ลงบัวไปขายเนาะ มื้ออื่นสิลงบัวไปขายเลขนำเลย ถือไป เทื่อได้สี่ห้ามัด เชอะ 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 จะดื้อแล้วติ เกลือก็เกลือแหละ อ้าว น้องคิวมาแต่ไส สบายดีป้าลุงหน่อยสิ สบายดีป้าลุง มาแต่ไส มาแต่เฮือน มาเบิ่งให้ในตีนรถไถนะ อ้ายกับพ่อใส่น่ะถืกอยู่บ่ ใส่ถืกข้างอยู่บ่ เบิ่งให้แน่ โอ้ย จักกะ เป็นอยู่บ่เจ้าก็ได้ พ่อก็ลงแล้วนี่นะ จักข้างใดเป็นข้างใดบ่ได้มา เขาก็เบิ่งบ่เป็นคือกัน เอาเป็นหยังยังบ่เป็น เขาบ่ฮู้ แต่ว่าสิใหญ่มาสิเป็นช่าง ใส่ทางในบ่ บ่ ใหญ่มาสิเป็นนักศิวกรรม นักศิวกรรม บ่แม่น ใหญ่มาสิเป็นวัยรุ่น พี่น้องเอ้ย เฮ็ดนาน่ะบ่แม่นบ่ลงทุนหลายเด้อ ในรถไถนี่ก็เบิดหลาย เปลี่ยนน้ำมันเครื่อง ซื้อน้ำมันลงนา แล้วก็ซื้อน้ำมันไถนา แล้วก็ ปุ๋ย นี่ คันจ้างเขาก็แพง เอาใส่ เอาหั่นใส่ก่อน เตรียมเงินลงนานี่ก็เบิดเงินหลายหมื่นเติบ เฮ็ด เฮ็ดบ่เป็น เฮ็ดอยากเฮ็ด เนาะ แล้วพ่อว่า บ่เป็น เฮ็ด เฮ็ด คันบ่เฮ็ด ไผสิมาเฮ็ดให้เนาะ ไผสิเฮ็ดให้ เจ้าสิเฮ็ดให้บ่ บ่ ให้บ่เป็น มายู้ซอยกันเลย มายู้เหล็กอันนี้เขานะคิว เออ คิวแฮงใช่ปะ อุ้ย อุ้ย แฮงอีหลีเว้ย แฮง แฮง เขายาว ๆ แฮงเอาสองคนนี่แหละ สองพลัง เอากระแจมาหมุนเขาบัดนี้ ต้องเอากระแจได้หั่นเขา เอามือมันไปอยู่ กระแจเนาะ มือเข้ามาไปก่อน กระแจพี่ เออ ปากตัวนี้ผมพอดีนะ โอ้ ใหญ่โพดเลย ต้องเอาตัวน้อยอยู่เฮือน ปาก 10 กว่ามั้ง เออ ตัว เขาบ่ได้สิ ยาว เฮ็ดบ่เป็น ยุ่งเขา เฮ็ด นี่ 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 เบิ่ง เบิ่งเอาตัวนี้มา เออ เฮ็ดแบบ สู้เขาบ่ได้ มันดันออกไปแล้วมันยาว ไผพาว่า เอาออก เอาออก ก็ต้องมีกระแจมาหั่นเขา กระแจปากพอดีเด้ ไปเบิ่งลูกกระแจแถวห้องน้ำนี่ แถวอันนี้นี่ กระแจอันปาก น้ำมันคือไหลออก เอา ตั้งแต่ตอนนั้นรถปีนเด้ มันนี่แหละมาค้ำ มาค้ำขึ้นนี่ มันคือแหงแล้ว มันก็ไหลออกแล้วบัดนี้ เจ้าคือตาดีแท้ เขาเห็นตั้งแต่คนแล้ว ฮะ เขาเห็นตั้งแต่คนเฮ็ดแล้ว คนนั้นก่อนเฮ็ดน่ะเจ้าก็เห็น เออ เจ้าคือบ่บอกซะ ยายน้อยบ่เห็นแม่พ่อ ยายน้อยอยู่แม่ ใส่ นั่น เอา มันคือลืมแม่ มันตกขี้หมูได้นั่นน่ะ ก็ต้องหมู เฮ็ดอะไรบาด เดี๋ยวมันออกแล้วไหน ใส่เบิ่งผู้ติดตาม ข้างนั้นบ่ได้ใส่ ข้างนั้นนะ เป็นหยัง ต้องใส่ข้างเดียว ย่านมันซิง กันซิง เวลาเฮาไถแล้วเฮาสิบ่ได้ครึ่งปานใด ถ้าเฮาบ่ใส่อันนี้นี่ มันสิซิง อยากออกแต่คองมัน เข้าใจปะ เฮาเคยเหยียบตีนรถนิ้วเดียว สองนิ้วยังไหว ปานนะ จริง เป็ดน้อยลงแม่ไปเอามาแม่ เป็ดน้อยเอาดี บ่แม่นเป็ดน้อยเอาดีบ่อันนั้นนะ เออ เป็ดน้อยเฮา เดี๋ยวว่าเป็ดตัวละวันเฮาซื้อ ยันว่าเจ้าง้างกระซุ่มให้มันออกมา เออ แม่ก็เพิ่มปล่อยสองตัวออก ปล่อยสองตัวออกละ เออ มันมานำพวกนี้อยู่บ่ ให้จับใส่ออกแล้ว ให้จับใส่แล้ว จับใส่กระซุ่มนะ เออ อ๋อ ตัวนึงก็จับใส่ ตัวนึงก็จับใส่ บ่ไถบ่นาใส่นี่นะ ไถก็สิเอาอันนั้นใส่ก่อนแล้ว ฮะ เอาอันเหล็กเอาลงแล้วจั่งเอาไถใส่ เอาใส่ตัวนี้พัดสิย่อ มันก็ค้ำกันแหละ ผู้เดียวยกบ่ไหว ฮะ ผู้เดียวยกบ่ไหว แม่น แม่น บังไปหน่อยก่อน น่ะ ไม่กินน้ำขี้หมูไป มาแล้วพี่น้อง เออ สบายดี มันสิบ่แม่นกระแจอันใหม่ ปากมันถืออยู่บ่ ฮะ ก็ปากมันพอดี มันบ่พอดีก็บ่ได้ ต้องซบเขาเบิ่ง เบิ่งล่างรถก่อน บ่พอดี ตัวใดก็ยังบ่พอดีอยู่กระแจ เบิ่ง เบิ่ง เออ ยัง นี่ นี่แคน ใส่เบิ่งดูนี่ 13 ใส่เบิ่งดู มัน 13 นำกันเลย 13 นำกันแล้ว บ่ค่อยได้ มันใหญ่โพด มันใหญ่โพด เหยียบตีนเฮา หมูเหยียบตีนกา กาเหยียบตีนหมา หมาเหยียบตีนกา กาเหยียบตีนหมา หมาเหยียบตีนกา กาเหยียบตีนหมา มื้อนี้บัดนี้สิไปไทย มันจังสิเอามาหั่น เอาน้ำมันไทยมา คมเขาอีกบัดนี้ คมเขาอีก เติบอยู่ มื้ออื่นจะเอากะแจมาหันเขาอีกเด้อ เอาคมเขาอีกเด้อ จังหันเขาอีก หมุน เอาหมุนเขา มึง หมุนบ่ได้แล้ว หมุนเพราะมันจำแล้ว จำแล้ววะ จำแล้วก็พอ เอาออก ไป เออ เอาเหล็กออกเด้อบัดนี้ ยับไป ยับไป โอ้ เอาเหล็กค้ำออก ลากไถมาดู ลากไถมาใส่ ไถนั่น ไถ อย่ามาใกล้เด้อ เขาว่าสิใช้ไถอยู่ไหน มาคมดูสิเอาใส่ คมบ่ลง มันได้บ่ มันก็ลิงปีนต้นไม้อีก ข่อยก็ ข่อยน่ะ เห็น เขาเห็นตัวน่ะ ก็ลิงปีนเสา ก็ลิงปีนเสา เรียบร้อยบัดนี้ เก็บเอากะแจไปไว้เด้อ ลิงปีนเสาแขน ลิงปีนเสา พี่น้อง สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เนาะ เจอกันคลิปหน้าเด้อพี่น้องเด้อ สบายดี ขอบใจ เอามาเบิ่งมาซมกันหน่อยเด้อพี่น้องเด้อ น้องคิว สบายดี สบายดี เอามันบ่เห็นซ้ำ ยับเข้ามาทางพี้ พี่เอา ยับเข้ามาทางในพี้ บ่เห็น สบายดี